మిత్రులారా నమస్కారం. నేను మీ డాక్టర్ చిరుమామిళ్ళ మురళి మనోహర్. ఈ చిన్న వీడియోలో మనం ఒక పెద్ద విషయాన్ని తెలుసుకోబోతున్నాం. ఇదే దగ్గు. ముందుగా దీనికి కారణాలు తెలుసుకుందాం. ఎలర్జీని కలిగించే ఆహారాలు, ఘాటు వాసనలు, చల్లటి ఆహార పదార్థాలు, పులిసిన పుల్లటి పదార్థాలు, అధిక శారీరక శ్రమ, ఇన్ఫెక్షన్స్, సైనసైటిస్, ఉబ్బసం, బ్రాంకైటిస్, జలుబు, కడుపులో యాసిడ్ పైకి పొంగటం, స్వరతంత్రుల వాపు, నిమోనియా, కోరింత దగ్గు, క్షయవ్యాధి, కఫం గొంతులోపలికి దిగటం ఇవన్నీ కారణాలు. దీనికి అద్భుతమైన ఇంటి వైద్యం ఉంది. మీకు కావాల్సిన పదార్థాలు పటిక, దీన్నే ఆలం లేదా ఫిట్కరీ అంటారు, నీళ్లు, లవంగాలు, తమలపాకులు. పద్ధతి తెలుసుకుందాం. పటికను ఒక 10 గ్రాములు తీసుకొని సమాన భాగం నీటిలో కరిగించండి. దీనికి 2 లవంగాల్ని పొడి చేసి వేసి స్టవ్ మీద పెట్టి పొంగిస్తే పటిక పొంగి గట్టి పడుతుంది. దీన్ని నూరి జాగ్రత్త చేసుకొని చిటికెడు పొడిని 2 తమలపాకుల్లో ఉంచి నవిలి మింగితే ఎలాంటి దగ్గైనా సరే నిశ్చయంగా తగ్గుతుంది.